প্রিয় ভিউয়ার্স, আমরা এখন আছি গোবিন্দগঞ্জ মাছ বাজার। আপনারা দেখউক্কা মাছ বাজার, মাছ বুলে বিকের না। আমরা দেখি মানুষ তো দেখি যত মানুষ, কিন্তু মাছ বিকে না। কারণটা কিতা? কোন জাগাত বেমার আছে, অখান তুকাইয়া বার করতাম অইবো। না কিতা? ঠিক আছে। কিতা বা, মাছ বিকে নি রে মুরব্বি বেটা? না, ও মুরব্বি, মাছ বিকে নি কই গিয়া? মাছও বিকে না, মানুষও নাই। মানুষ নাই, এরা কিতা? আমরা হুকনা মাটিত আছাড় খাইয়া পড়িয়া মরিয়া রাখি। মানুষ নাই নি? ইতা তো আমরার, আমরার। হ্যাঁ? ব্যবসায়ী 100 মারে আর 300 মানে আমরা বলে, ইতা বলে মানুষ নাই। না, আমরা ব্যবসায়ী অকল তো। ও। এক্সট্রা কাস্টমার অকল আছে না নি? হ্যাঁ। মাছ নেওরা। এরা তো কম। কাস্টমার নাই। মাছ তো বড় দেশি মাছ দেখা যায়, স্পেশাল। হয়, হয়। ও দুইটা কত? কসকসা মাছ। দুইটা দিলে আমরা দুইটা খাইলা বাগড়ি। দুইটা 3500। 300 না। 3500। দুইটা তুমি নগদ 800 টাকা। নগদ দিলে, নগদ দিলেই মানে? নগদ এখন দিলাই, দিলাই। একবারে নগদ। ওই তো নাই নি। 800 টাকা না অইলে তো বেশি টাকা। হ্যাঁ? দুইটা ব্যাগ আনো। 800 টাকা। যাই হোক। ও ভাই, আমরা বিড়ি খাই না। আচ্ছা, তো লুকাইলাই, এ? আমরা ব্যবসা নাই রে ভাই। ব্যবসা নাই নি? না, না। তখন তো যে সুন্দর সুন্দর মাছ লিয়ে আইছেন। সুন্দর অইলে কিতা, কাস্টমার নাই বাজারো। খুবই সুন্দর সুন্দর মাছ, লোকাল মাছগুলা আসলে, ওই যে রানী মাছ, এরপরে দেশি মাছ দেখিয়ার এবার বেশি বাজারো, হ্যাঁ, পানির লাগি। পাকিয়া মাছ, বাইম মাছ, হ্যাঁ। কাবিয়া মাছ। পানির লাগি মাছ ভালো। মাছ ভালা, কিন্তু খাওয়ারা নাই। কাস্টমার কম ভাই। কাস্টমার কম। ভাই, ভাই, ইগুন কিতা ফার্মর নি? এটা ফার্ম না, লোকাল মাছ। Local farm নি? আর, local farm. ইগুন লোকাল, জালো। রাখো, একটু পরে আইরাম আমি। চলে নি মাছ? মানে ঠেকাই ধাক্কাইয়া? ঠেলাই ধাক্কাইয়া চলে। গোবিন্দগঞ্জ বাজার আসলে ব্যবসায়ী বেশি, মানুষ বেশি, বাজারও কিন্তু ছোট। না কিতা রে? মানুষ বেশি না নি? ব্যবসায়ীও বেশি, কিন্তু বাজার কিতা ছোট অই গেছে। ইখান বড় করার ব্যবস্থা অইতো না নি? হউ সাইডে জাগা তো সরকারি জাগা আছে মনে হয়। সারা মালিকানা নি? ডিসির খতিয়ানা কেমন? ও, তে তো বহুত জাগা আছে ওবায়দি। মাছ বাজারটা আসলে বড় করিয়া দেওয়ার দরকার, আমরা যেটা মনে করি। আর মাছ বাজারর বিষয়টা, মাছ বিকের নি? জি, মোটামুটি বিকে। এটা তো লোকাল মাছ না নি? জি, লোকাল মাছ। দেশি মাছ। এগু সিলেটের ম্যাগাজিন চ্যানেল, ইউটিউবো গিয়া সিলেটের ম্যাগাজিন। হয়, ইউটিউবো। হয়, ইউটিউবো মোবাইলো গিয়া পাইবা। আর টিভিত পাইবা যদি ওয়াইফাই থাকে। ওয়াইফাই যদি করো, তাকে টিভিত পাইবা। যাই হোক, আমরা আপনারারে দেখাইরাম গোবিন্দগঞ্জর মাছ বাজার। জি, কউক্কা। কিতা? 70 কোটি টেকা? তখন কিতা অইছে টেকা? পাইবা, এগুন তো আইতে আইতে সময় লাগে না নি? এগুন তো আইতে আইতে একটু সময় লাগে, এগুন তো আইতে অইবো ঘুরিয়া ঘুরিয়া। ইটা তো মানুষ যেলা ঢাকাত যায় বেড়াতে গাড়ি উঠছে, ইলা তো নায়, এগুন আইতে অইবো ঘুরি ঘুরি। আতে আতে সিগনেচার অইয়া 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 অইয়া, তার পারমিশন অইয়া অইয়া আইতে অইবো। আরে ভাই, গরু বাজার, হ্যাঁ? না, উনু মাছ বেচরায়। ইটা তো দেখি ইন্ডিয়ার জয় এখানো করলিছো। ইটা দেশাল নু। দেশাল এখানো করলিছো নু। ফিশারি না। তাই তো ওলা মারছি, উতার আমরা ওলা লই আইছি। ওলা এখানো মরছে নি? জি। ইন্ডিয়ার মা কই? ও, ইটা হইলে দেখার ওর মাছ। দেখার ওর মাছ। জি। কেমন চলে? এখন তো বাসা পানি লাগে একটু কম মরে। হ্যাঁ। কদিন পরে আরো বেশি মরবো। বেশি মরবো নি? যাই হোক, আমরা গোবিন্দগঞ্জ মাছ বাজার আছি, দেখউক্কা। আর দর্শক অকলরে কইরাম, গরুর বাজার আজকে সম্ভবত দেওয়া যাইতো নায়, একটু প্রবলেম আছে। এটা আপনারা বুঝতা পাররা যে প্রবলেমর কারণে আমরা গরুর বাজার আজকে দেখাইতাম পারলাম না। যাই হোক, সুমন আহমেদ, বিগ ফিশ, হ্যাঁ, thank you. Sujan মিয়া, সাগর ভাই, গরুর দেখা কইলাম তো আপনারা বুঝছইন নি। গরুর বাজারর বিষয়টা, নুরুদ্দিন, গরুর বাজার আমরা গেছলাম, তবে একটা প্রবলেম আছে, যার ফলে দেখানি যার না। ভালা আছইন নি আপনি? ইটা মাছ কিতা দেশি না ফার্মর? ফার্মর মাছ। ফার্মর। ফার্ম, দেশি, কই, হকলতা আছে। সবতা আছে ই বাজার। খুবই সুন্দর বাজার এবং মাছও খুবই সুন্দর সুন্দর। আমরা আশা কররাম আপনারা যারা দেখরা, তারা আনন্দিত। লোকাল মাছগুলা বেশি এখানে। আমরা লোকাল মাছর বাজার হিসেবে ধরি নিতাম পারি গোবিন্দগঞ্জ বাজার। এখন পানি থাকার কারণে মাছগুলা চলের বেশি। কিতা বে, আমি আর কই যাও মনে কয়, কিতা খাড়া করা, কিতা কয় তারে, ডল। ডল লাগানো পাইছে কেবো মাথাত দিয়া। ইটা লোকাল নি মাছ? ইটা দাম কিলাতে মখার? ও তাল নি? এ টিক্কা মারিয়া তুই আছে দেখি। মাছ সস্তা না গিরাপ অখন? হ্যাঁ? হয়, এগুন গিরাত মাছ? ইনো কয় কেজি অইবো? আধা কেজি অইবো না? দাম কত? দেখি রে ভাই, এটা এই মাছগুলা এখন আর পাওয়া যায় না, কত সুন্দর মাছ দেখো। রানী মাছ মানে বাঘ কালার, বাঘ বাঘ। এগুন তো দাম, এগুর দাম কত? 500 টাকা। দাম বেশি আছে। হ্যাঁ, দাম কম আছে না নি? আমরা আপনারারে দেখাইরাম গরুর বাজার, গরুর বাজার যাওয়া যার না, এটা আপনারা মনে কষ্ট নিবা না। পয়েন্ট দেখা নাই, পয়েন্ট দেখাই মনে অসুবিধা নাই। গোবিন্দগঞ্জ বাজার, মাছ বাজার, আমরা আছি মাছ বাজার দেখউক্কা। এটা ফার্মর নি? ও, এগুলা ফার্ম, এগুলা দেশাল। পাইবা দেশাল নি? বিকের না নি মাছ? মাছ তো বিকে না ভাই, সরকারে দাম কম নি মাছর না বেশি? বেশি মাছ, দাম বেশি। দামও বেশি নি? কত এগুন? ও, এগুন তো 1200 টাকা। কয় আলি অইবো ইনো? এখানে আছে মনে হয় 40টা অইবো। 40টা অইবো। যাই হোক, মাছর দাম বেশি দেখি আর। অনেক বড় বাজার আপনারা দেখরা। এগু চাচা মোবাইল। ক্যামেরা করা। ক্যামেরা করা। ক্যামেরা কোনটা কইতায় নি? না রে বাবা, পরে কথা। জি, জি। সিলেট ম্যাগাজিন। আগুয়াই যাও। যাই হোক, আমরা চেষ্টা করি আপনারারে গোবিন্দগঞ্জ বাজারর কিছু দৃশ্য তুলিয়া দেওয়ার লাগি। আমরা যদিও গরুর বাজার দিতাম চাইছিলাম, কিন্তু তারার কিছু প্রবলেমর কারণে বাজার আজকে তুলা যার না, আমরা নেক্সট বাজার তুলে একটু। আমরা গেছিলাম বাজারো, বাজার থাকি একটু তারার একটু সাময়িক সমস্যা আছে। ভালা নি বে? ও, মাছ চলি গেছে নি অলরেডি? টেঙ্গাস। ও দেখো মাছ, মাছ আর মাছ, খালি মাছ। কি মজার মাছ। মাছর দাম কম না বেশি? এই জাতীয় মাছ কত এটার দাম? জাতীয় দাম অইলো 250, এক দামে 150। এক দামে 150 বিকবো নি? এক দামে 150। সারা তাল নি? সারা তাল না, এক পিস। এক পিস নি? সারা তাল কত পড়ে? সারা তাল 600। 600 পড়ে নি? আরে ভাই, কেমন চলের এখন? মাছর দাম বেশি না কম? না, আরো তো কম। এখন কম না বেশি? আরো টান, বাজার বাড়াই। বাজার বাড়াইল নি? বাজার বাড়াই। বাজার কম আর আরো টান। আরো তো দাম বেশি, আর বাজারও কম, মানে কম দামে বিকের। বুঝছি, বুঝছি, বাজারও মাঝে কম দাম করে না, আরো তো বেশি। কি জাত মাছ এটা? গুড়া মাছ। গুড়া, গুড়া, গুড়া মাছ এটা আছে। গুড়া মাছ। ওটা চিতল মাছ। ও, ওটা চিতল। চিতল কত করি বিকেতে? কেজি। পিস কত করি? 500 টাকা পিস, নাই? তা তো খালি গোসা, খালি গোসা। খালি গোসা। যাই হোক। ও ভাই সাহেব, এটা কি জাত মাছ? হ্যাঁ? এগু কয় কেজি অইবো? এটা কাতলা মাছ। কয় কেজি অইবো এটা? 12 কেজি 200 গ্রাম। 12 কেজি 200? তো দাম অইছে নি? কত অইছে? আর আপনার দাম কত, বেচার দাম? 12 কেজি 200। বেচার দাম 15,000, আর দাম অইছে 4,000। যাই হোক, অনেক বড় মাছ ইটা। হ্যাঁ? কিলা চলের আপনার? চলের কিলা? ব্যবসা বাণিজ্য চলের নি? হ্যাঁ? চলের তো, হ্যাঁ? ইদানিং কিছু মাছ দেখা যায়, রানী মাছ একটা আগে দেখাইছিলাম, রানী মাছ এবং দেশি মাছগুলা খুবই মজার মাছ। সব সুরমা নদীর নি? সব সুরমা নদীর নি? দাম কেমন ইটার? ইটার তাল কত? 300 টাকা তাল। খুবই সুন্দর মাছ, গোবিন্দগঞ্জ বাজার, আপনারা দেখরা। আমরা চেষ্টা করলাম আপনারারে দেখানির লাগি। দেশি মাছগুলা বেশি এবং গোবিন্দগঞ্জ বাজারো আপনারা মাছ নিতে চাইলে, দেশি মাছ নিতে চাইলে আইতে পারবা। দেখাইতাম দেশি মাছ মানষরে। অনো আইয়া বাজারো টেকা। ইটা দেশি নি? আগুন দেশি নি? দাম কইছইন নি? দাম কইছইন? 400 টাকা কইছইন একবারে। আর তাইন 300 টাকা। যাই হোক। চলের নি? মাছ চলের নি? বেটা খালি, বেটা খালি। মাথায় নু। ওইটা মাছ চলের নি? সিলেটের ম্যাগাজিন। হ্যাঁ? ও, ঠান্ডা খাই মনে রবো। আছে নি না? ও, মাতিরে তো খালি ফাইলাই ঘুরাই ঘুরাই। দোকান দিয়া তো মানষরে সামলানি কঠিন অই গেছে। এমপি উপজেলার বাজার, গোবিন্দগঞ্জ বাজার, বাজারর আসলে যে পরিমাণ মাছ বিকে, এর চাইতে বেশি মানুষ অয়। এখন এই যে ঘনবসতি দেখউক্কা আপনারা, এই অবস্থায় বাজার চলা বা যারা ব্যবসায়ী আছইন, তারা আসলে কারবার করাটা তারার লাগি খুব গল্লি দিলে সুন্দর করিয়া গল্লি চলাফেরা করলে হয়। চলাফেরা করবো বালা। বালা। এই মানুষের চলাফেরা করতে খুব সমস্যা অয়। এটা তো আসলে সরকারের জায়গা। জি, জি। জায়গা থাকলে বিভিন্ন ব্যবসায়ী মাছ বাজারের জায়গা দখল করিয়া বইতাছে। না, মাছ বাজারটা জরুরি। মাছ বাজার অন্য অন্য ব্যবসা যেটা আছে, এটা তো সারা বাজারও ভরা। কিন্তু মাছ বাজার হয়তো সপ্তাহে একদিন বা দুদিন বইব। এখানে মাইনষে যদি বাজার না বয়, তো মাইনষে খাইব কিতা, নিব কিতা? এর লাগি বাজারটা, মাছ বাজারটা একটু খেয়াল করিয়া দায়িত্বশীল যারা আছইন, তারা একটু দেওয়ার দরকার। আমরা আশা করলাম, আমরা প্রায় সময় আমরা তুলিয়া দিলাম এই বিষয়টা, আজকেও তুলিয়া দিলাম যে এইবার বিশাল সরকারি জায়গা আছে, মাছ বাজারর লাগি দুই তিনটা গল্লি করিয়া একটা বাজার দিলাইলে মনে হয় এলাকার গোবিন্দগঞ্জ পয়েন্ট, গোবিন্দগঞ্জ পয়েন্ট, সৈদরগাঁও ইউনিয়ন, সৈদরগাঁও ইউনিয়ন, গোবিন্দগঞ্জ পয়েন্ট বাজার। সৈলা আব্দুল্লাহাবাদ ইউনিয়ন। সৈলা আব্দুল্লাহাবাদ ইউনিয়ন। যাই হোক, খুবই, হ্যাঁ? সৈলা আব্দুল্লাহাবাদ, সৈদরগাঁও না, সৈলা আব্দুল্লাহাবাদ ইউনিয়ন এটা। আচ্ছা, আচ্ছা, যাই হোক, আমরা আপনারারে বাজার দেখাইছি, আশা করি আপনারা দেশ বিদেশে যারা আছইন, দেখছইন, আমরা আনন্দিত এবং আপনারাও আনন্দিত। ধন্যবাদ, আপনারা এই বিষয়ের উপরে কমেন্ট করবা আর লগে থাকবা। গরু দেখাইন।